ก็ได้เสียงแล้ว ก็ได้เสียงรถเลยก็ เปิงแม่เมาอะ จะเปิงอันน่ะ ได้กันเปิง นกตะลอยยังไปเบ้อ ก็เราที่เสียงรถ เออ รถไปดาวเนอะ มีรถไปดาว รถซิ่ง มีเสียงรถซิ่งก็ นี่เนาะ รถแพทย์เขาก็มาแล้ว รถซิ่ง นี่ สาวพยาบาลนะพี่น้อง ประจำสุขศาลาอยู่เขตชนบทนะพี่น้อง เขาเจ้าก็เฮ็ดเวียกหนักนะ ดอกค่ะ ภาษาเฮ้ย นี่นะ โคตรลำบากครับพี่น้อง โอ้ย ไฟจะออกหอดเนี่ยเว้ย ตั้งกันยัง บ่ จะหน่อยโทรหาเขามารับอยู่สามแยกเลยนะ ไปแคมหนึ่ง บอกว่ากระยังเราบ่เอา เราบ่เอา ป้าป้าเถอะ กินที่มากิน ยังเยอะไป มีนักส่งสลอมอยู่ ได้นี่ นี่บ่เสีย ดูนี่ เจ้านี่กะ อะไร ตอกใส่หัดตอก ครับ ก็ได้ โดยบ่ครับ จะบ้า อัดเทนได้ เฮ้ย เฮ้ย ลังนี่เจ้า บ่าว นั่นเนาะ เจ้าของเมียนะพี่น้อง ก็คือลุงเฮาเนาะ กะเบิ่นเด็กเฮา เบิ่นนั่นเร่งกะกันเนี่ย ไม่เรือปลาไห้ อันนี้นง เป็นไงนง มัดเลยนี่ นี่ นี่ มีตำหมอดที่ดอก ค่อยไปนี่ แล้วก็จะนอนโทษหันโทรหาแพทย์มารับเด้อ เจ็บซ้ำนี่เลย ส่งไปคุณเลย ค่ะ ไปเทื่อหนึ่งค่ะ ไปเจ้า ไปแค่ ในเมือง แขกในเมือง แต่ของไม่จอดจอดไม่ส่ง จริงๆ ไปดูดีเราบอก นะคะ เห็นเป็นไก่กินนอนแล้วแต่ก่อนก่อนอันนี้เป็นตะหมากพิจารณา โอ้ย เราเตะ เยอะสาย เยอะ เมื่อยบ่ เมื่อยบ่น่ะ เวทมามาโหดก็ไม่จอด ว่าไง ครับ บินจอด นี่ทางนะ โคตรยากครับพี่น้อง เราติวหมดที่ตับ ปล่อยเจิมใส่ดาวเลยโยม อยากเป็นที่เบิ่งไอ้ตับ เมือง มันติญอัดว่าดอกว่าเนื้อดาวนกนี่จะเน้นตับ นี่ เขาเอาก้อนหินเนาะใส่ เพราะว่าย่านรถมันเงิงเนาะ รถทางหน้ามันเบาเนาะ เพราะว่าทางก็เปื้อนหลายเนาะ กันแพนมันก็อยู่กันแล้ว กะเรือผู้ใดเอาขึ้นเอาลง บ้าน ใส่เต็มเลยเนาะ ย่างก่อน ไปแล้ว เราคือไป อุ้ย ยอก บ่ค่อยเอาเมือได้ฮอดครัว แต่หันเข้ามาหาครัวเพิ่น แม่ มันบ่ได้แล้ว ฮัลโหล มันกบอยู่ห้องหมอบ่ เฮาก็ส่งฮอดส่ำนี้แหละเนาะ หลังจากนี้ก็แม่นว่าเขาเกียมออกเมือเนาะ เพราะว่าเขาฟ้าวปิ่นปัวเนาะ ย้านบ่ดีขึ้นเนาะพี่น้อง เราทำไม เรายังซาเด้อเตียวระ ไปเมือ สาวบ้านเฮา รถมาฮับเอา นี่เฮาก็เดินทางเมือบ้านคืนเนาะพี่น้อง หลังจากเฮาส่งคนเจ็บคนไข้เพียงเท่านี้เนาะพี่น้อง เพราะว่ารถก็มาฮับเนาะ มีแต่เฮาก็ย่างออกเมือบ้านเลยเนาะพี่น้อง